গান মনে পড়ছে, যে গান মনে পড়ছে সেটাই যেটা ভালো। हमको मिली है आज ये घड़ियां नसीब से, जी भर के देख लीजिए हमको करीब से, फिर आपके नसीब में ये बात हो न हो, शायद फिर इस जन्म में मुलाकात हो न हो, ललचा गले के फिर ये हंसी रात हो न हो, शायद फिर इस जन्म में मुलाकात हो न हो। সেই সুন্দর, সেই সুন্দর, সেই সুন্দর, সেই সুন্দর, সেই সুন্দর। গানটা মিললো না? এটা হচ্ছে মানে ভাগ্নি তার মামাকে গান দিয়ে মানে এত বড় একটা গিফট নাকি, গানের গিফট। এটা খোলো দেখি কি ওইটা মামাকে খুলতে বলা হলো, মামা খুলবে, মামা